我雙眼能看見。主，你榮美，使我心敬拜你，我願一生跟隨你。如今我來敬拜，如今向你俯伏，我要向你說，你是我神。主，你是全然美麗，你是完全配得，你是何等奇妙，我的主。永恆君王，你聖名已被尊崇，在高天上最榮耀。你因著愛來世間，成為人子，為我們成為貧窮。如今我來敬拜，如今向你俯伏，我要向你說，你是我神。主，你是全然美麗，你是完全配得，你是何等奇妙，我的主。哦，如今我來敬拜，如今向你俯伏，我要向你說，你是我神。主，你是全然美麗，你是完全配得，你是何等奇妙，我的主。永不明了，何等代價，你為我罪釘在十架，永不明了，何等代價，你為我罪釘在十架，永不明了，何等代價，你為我罪釘在阿們。哈利路亞！自家得勝个人，阿們。𠊎看得勝个人，來擎手分主耶穌上帝。哦，哈利路亞！主耶穌上帝恁好，阿們。自家來讚美自家个上帝，自家來敬拜自家个上帝。哈利路亞！哈利路亞！𠊎相信，一時自家讚美，煞自家敬拜，上帝有看自家，阿們。哈利路亞！來，自家來讚美自家个上帝，自家拍手。真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。該手指公擎起來。真真好，來信耶穌，真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌，真真好。係毋係恁好？主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，真真好，來信耶穌，真真好。自家來跳舞分上帝，阿們。真真好，來信耶穌，真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌，真真好，真真好，真真好，來信耶穌，真真好。真真好，來信耶穌，真真好。𠊎拜一拜二拜三拜四拜五拜六，一隻禮拜真真好，來信耶穌，真真好。主耶穌真好，𠊎愛來讚美𠊎个耶穌，對𠊎真好，除忒𠊎个煩惱，分𠊎有力量。𠊎个耶穌對𠊎真好，主耶穌真好，真好，𠊎愛來讚美𠊎个耶穌。講一個別个，對你恁好，除忒若个煩惱，有分你力量。𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真好，𠊎个耶穌對𠊎真好。哈利路亞！講一個別个，𠊎个耶穌對你恁好。 𠊎个耶穌對你恁好。 啊，你翻講轉來，𠊎个耶穌又過對𠊎恁好。 𠊎个耶穌又過。 哈利路亞！𠊎看得勝个人快樂，拍手響響主耶穌上帝。哈利路亞！自家來喊阿們，自家來敬虔，自家來讚美自家个上帝，阿們。哈利路亞！哦，拍手拍手，得勝个人，有興趣來讚美上帝，阿們。哈利路亞！自家齊齊來拍手。來向自家做主个歌，耶穌个名愛升起來，前進自家來做上帝。雖然有70歲，雖然有80歲，有80零歲，但係佢个精神摎該17歲樣。哈利路亞！拍手響響分主耶穌上帝，自家翻加一輪講，哈利路亞！ 哈利路亞！ 哈利路亞！哈利路亞！𠊎請慢慢坐轉去，自家翻準備，自家个心，自家渴慕个心，自家敬拜上帝个心，自家來榮耀自家个主。哈利路亞！𠊎相信，自家攏總愛自家个上帝，因為主耶穌上帝先愛自家，自家上帝个細人，上帝有祝福自家。所以今下晝自家一條心，自家思想主耶穌上帝个好，思想主耶穌上帝个愛。經過自家个讚美，經過自家个敬拜，自家來榮耀佢，自家來讚美佢，自家來講上帝聽，自家係真真係愛佢。哈利路亞！哈利路亞！哈利路亞！自家齊齊來講。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡，若話語照光𠊎，若个光牽帶𠊎。𠊎愛跈若个路，跈主耶穌个路。 自家渴慕个心，自家來講上帝聽，自家愛佢。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡，若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路，若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 𠊎相信自家有渴慕个心，自家來齊齊來講上帝聽，自家愛佢。 上帝，𠊎真真愛你。 用自家渴慕个心，無懼个心，自家來講上帝聽。自家需要自家个上帝，無上帝，自家無意思；無上帝，自家無本事。自家需要上帝个話語。 若話語。 來，請兄弟姊妹慢慢企起來，自家來企起來，自家來哈利路亞！哈利路亞！哈利路亞！感謝你，主耶穌！感謝主耶穌！耶穌上帝！哈利路亞！全能个主！哈利路亞！𠊎兜讚美你，𠊎兜榮耀主耶穌！哈利路亞！哈利路亞！哈利路亞！聖靈，感謝你，聖靈。聖靈膏抹𠊎兜儕，恢復𠊎兜儕，醫治𠊎兜儕，又祝福𠊎兜儕。哈利路亞！感謝你，主耶穌，又同𠊎兜儕同在。感謝耶穌上帝。哈利路亞！感謝你，耶穌，耶穌上帝。哈利路亞！耶穌上帝，哈利路亞！𠊎兜儕相信，大神蹟發生。哈利路亞！耶穌上帝，膏抹𠊎兜儕。哈利路亞！哈利路亞！感謝主耶穌，感謝主耶穌。𠊎兜有一條心來讚美你，𠊎兜來榮耀主耶穌，因為耶穌配得。哈利路亞！膏抹𠊎兜，膏抹𠊎兜，膏抹𠊎兜，醫治𠊎兜，醫治𠊎兜，恢復𠊎兜个心，恢復𠊎兜个心。哦，摸出𠊎兜个病，將𠊎兜个病趕開，將𠊎个痛苦趕開，在耶穌基督个名，透過若个鞭傷，𠊎相信，每日若子女，當就得到這个神蹟。哦，𠊎相信，上帝耶穌基督，全能个主，若奇妙个主，他手醫治𠊎兜，又對𠊎兜个病走，麼个病都好，今當晝，相信他得到好，得到醫治，得到身體健康，今當晝个神蹟，大神蹟發生。哦，拉巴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 ，希拉巴拉呀拉巴拉呀拉布，耶穌全能个主，做大事分𠊎兜，因為耶穌惜𠊎兜，哦，將𠊎兜个痛苦，將𠊎兜个痛苦趕走，又牽帶𠊎兜去得勝个路。哦，拉巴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 ，西嘞嘞嘞嘞嘞嘞，西嘎拉巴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 西。哈利路亞，哈利路亞。哦，耶穌全能，耶穌強大，聖靈全能，聖靈強壯，又同𠊎兜同在。哦，哈利路亞。 哈利路亞，哈利路亞。 𠊎兜儕相信今當晝个聚會特別个，阿們。有大神蹟發生个聚會。阿們。只是𠊎兜帶著渴慕个心來，𠊎兜相信每隻𠊎兜得到若最好个恩典。阿們。透過若个福音，你膏抹若个福音，阿們。福音傳出去，毋使有浪費，阿們。有摸出𠊎兜，阿們。有醫治𠊎兜，阿們。有分𠊎兜精神，阿們。有分𠊎兜強。 阿們。聖靈膏抹攏總若个子女聽若个話，膏抹𠊎若僕人傳若个話。 阿門。 𠊎兜齊齊得若个福氣當中。 阿門。 屋下聽个也好，開倒轉也好，攏總得若个恩典，得若个福氣，透過若个福音，因為上帝个福音都係生，上帝个福音能醫治人，能醫治𠊎兜儕，能𠊎兜得勝。 阿門。 拍手分自家个主耶穌。膏抹攏總若个子女，膏抹若僕人傳若个話。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿門。自家say哈利路亞，哈利路亞，耶穌全能，耶穌強大，耶穌上帝，哈利路亞，阿門。朋友坐這時你講上帝惜你。哎呀，請坐，請坐。哈利路亞！大平安！攏總兄弟姊妹有精神，有快樂，有平安。哈，𠊎相信自家有平安，有快樂，自家有來坐到上帝惜自家，上帝選自家，做佢个anak，阿門。做上帝个anak，自家愛做光從這裡分人，阿門。愛祝福別儕，阿門。哈利路亞！今日拜六都係8月个拜六。哇，無試著，一二三四五六七八，下知道，加兩下又講愛聖誕，係無呢？一年過一年，一隻月過一隻月，上帝牽帶自家過，呀。當然，雖然自家身體上啊會弱，上啊會發病，上啊會哩哩該該，講若隔壁知个biasa个。阿門。因為自家還世間裡歇著，tetap有多少哩哩該該，但係自家个思想，佮自家心中毋同意該个情況。阿門。自家身體可以弱，自家个心中可以來有問題，但係自家毋同意个，因為自家得勝个人，因為自家有主个人，自家能夠命令，係攏總病痛，係攏總痛苦，毋好藏在𠊎心中裡，𠊎心中愛快樂，心中快樂最好个藥。拍手分主耶穌。阿門。Makanya自家從1月今日到8月，落到你就係自家得勝个人了。阿門。吂多人從1月開始到23年，你得到吂到8月，有多人走忒，係無呢？恁多間，煞行走盡多間。不，所以自家時間一點鐘面前自家毋知。Makanya當自家還有機會今日，記得記得上帝个恩典恁大對自家。上帝有照顧自家，上帝有祝福自家。啊，透過這來講，自家个思想，自家个口話，來講較痛苦，來講較毋好个，好讓自家講出感恩對主耶穌，感謝主耶穌，𠊎有今晡日。阿門。但係呢，恁多人無今晡日，係無呢？幾多儕自家煞行無聲無氣走个啦，係無呢？自家有今晡日出來享受上帝个恩典。Makanya自家个口愛多多感恩對上帝，也放心上感謝上帝。哦，𠊎鼻空頭還有氣，係無呢？感謝上帝，也行，毋好哎喲，也行，但係該痛你痛。雖然該痛你痛，感謝還曉透氣。Daripada曉透氣硬落不行，係無呢？感謝上帝，來，三日放心上有感恩對上帝个，𠊎去看啊，sama有kan。Makanya你有今晡日你坐到，有聽上帝个話語，自家就恁多感恩對上帝了，係無呢？有一拜六，𠊎台頂裡禱告，𠊎講同工去禱告个，來儕手擎䟘，來儕發病需要禱告个，該有隻阿姐鳳姐，哇，麼个？佢講佢來之時佢毋會來，佢講，鳳姐手擎䟘，恁多人盡忙。啊，你啊啦，第三粒个啊。叫佢毋會來聖堂，叫恁痛。你當過去禱告，有隻同工行前去禱告，叫佢試落个腳前有人對，啪啪啪啪咁樣。Langsung好忒這腳，拍手分主耶穌。𠊎問佢上來做見證，佢講毋愛，毋愛，毋愛，𠊎家己來做見證。佢个腳好忒，今晡日，今日佢還來聖堂拜主，上帝醫治佢，佢講這儕還有跌痛痛，無相干，講這腳跌無相干。該跌痛，這跌痛無相干，最重要你心中裡愛有快樂，心中裡愛有喜樂，心中裡有平安，該最重要。Daripada身體好好，強強，tapi心中裡無平安，無快樂。係無呢？最重要有快樂，有平安。哈利路亞！講若隔壁个最重要有平安吧。今日若自家都講到，上帝惜自家來得勝。講若隔壁个，上帝惜你來得勝。Makanya上帝惜自家來得勝，有麼个病痛，有麼个藥無纖，自家得勝个人。雖然半路裡行到，會該痛裡痛，tapi自家分明，ujung-ujung煞尾，一定得勝。因為上帝惜自家來得勝。講若隔壁个，上帝惜你來得勝，毋係惜你來失敗，毋係惜你來痛苦。上帝惜自家來得勝。得勝个人嘴愛有笑面，愛有笑容。來，笑面若隔壁看。上帝惜自家，惜自家來得勝。哦，得勝自家就愛歡喜，愛快樂。Masa得勝个人嘴嘟嘟？𠊎無看到嘴嘟嘟了，berarti你毋分明上帝惜你來得勝。牙齒痛乜愛得勝，乜愛笑。阿們。Asal自家單儕無大街路个笑，該都別堂个會講了，佢都把自家五正12點樣。啟示錄17:14，華語17:14節樣講到。佢兜對這个羔羊，羔羊係麼个呢？羔羊就耶穌。佢兜麼个呢？佢兜就講到這个上帝个對手、敵人、邪靈。華語17，華語17:14。佢兜對付這个羔羊，羔羊就係耶穌基督。但係這个羔羊一定打贏佢兜。Makanya這个羔羊耶穌基督，使自家分自家得勝，攏總个都邪靈，羔羊打贏个，佢對毋贏羔羊，羔羊一定得勝，自家比得勝个人又過得勝。拍手分自家主耶穌。但係羔羊毋係一定打贏佢呢？因為耶穌羔羊就係萬主个主，萬主个主，萬王个王，表示麼个？無有過大个王，耶穌全能个王，萬王个王，就係耶穌基督。Makanya這兜邪打佢毋贏，萬王一定得勝，自家佢喊來，一定比得勝个人又過得勝。拍手分主耶穌。講若隔壁个，莫歪歪扭扭，自家得勝个人。提醒你兜阿妹唱歌，你記得嗎？自家80零歲、70零歲，了17歲个真善良。Makanya自家老人可以弱，可以老，tapi自家个精神。阿們。哈利路亞！你看呀，你看个精神了，langsung哈利路亞！拍手分自家主耶穌。自家个羔羊耶穌基督係萬主个主，萬王个王，無有人能夠對付佢，無有一個邪靈能夠打贏佢，因為佢造天造地个主。佢使自家，自家從毋識上帝，自家變識上帝，因為佢愛分自家得勝。Makanya講若隔壁个，這得勝毋好自家單儕得。但係呢，若屋下tetap還有人吂得勝。或者若个老公吂得勝，若个輔導人吂得勝，若老弟老妹阿哥吂得勝，若孫子若細伙吂得勝。傳分佢知，講佢知在耶穌基督自家得勝，佢使自家來分自家得勝。因為世間恁多問題，恁多痛苦，但係耶穌基督使自家來得勝。Masa佢毋會死？愛kan？今下8月，𠊎愛湊兄弟姊妹，到12月自家大日子个生日。8、9、10、11、12，還有四五隻月，每隻人帶兩隻人來得勝。同意？啊，你有8個車太太，每隻人帶兩儕來得勝，自家你坐穩齊齊得勝，到12月，你中午落坐到棚頂淰淰。講若隔壁个毋好單儕得勝，毋好自私。Jadi仰般人啊？愛講佢知，在耶穌基督方面有得勝，自家來相信耶穌有得勝。阿們。問若隔壁愛勤勤傳哦。毋使喊你別堂先，屋下肚人先，屋下肚人傳了隔壁鄰舍，隔壁鄰舍朋友家，正四散，買菜巴剎別堂阿妹。毋會知个，asal耶穌个名傳出去。買菜乜好，耶穌个名傳出去。買落海馬去該，耶穌个名傳出去。阿們。買果子，耶穌个名傳出去；買飯，耶穌个名傳出去；買麼个都好，買食物，耶穌个名傳出去。為了自家得勝。𠊎愛看，makanya𠊎湊兄弟姊妹，𠊎个單儕敢做毋出來，毋係單儕做，毋係Superman。齊齊來做，日後自家12月來到自家看初五囉，這個聖堂愛翻紅棧。講若隔壁个紅棧係紅棧，愛𢯭手燒樣。講，有人仰講啊？有人仰講，用耶穌會做工。哈利路亞！在羅馬書8:37，羅馬書8:37仰講到，但係在攏總个得，自家比贏个人又過贏。羅馬書8:37，但係自家比贏个人又過贏啦。啊，頭先个羔羊打贏自家了。佢萬王个王，萬主个主，已經打贏分自家。自家無本事做个，一錘自家無本事對付个，佢打贏了。這個死亡自家無本事對付个，佢打贏分自家了。自家定下打開心領接佢。講若隔壁个，打開心，打開口，領接佢，信任佢，得勝。Makanya你得勝，毋好單儕得了，記得了，傳分佢知，打開心，信任佢，你得勝。世間你歇到得勝，日後離開這世間大得勝。阿們。因為羅馬書講出來，自家比贏个人又過贏。透過佢惜自家，自家得勝，自家得救，毋係自家單儕做來个。這個得勝，這個得救，耶穌恩典分自家，自家單儕尋毋到這，自家單儕洗毋淨自家个錯，自家單儕無本事對付這邪靈，自家單儕無本事對付這個各樣各樣个壞个，來暗中來个。但係自家个耶穌基督萬王之王，萬王个王，打贏分自家，帶自家去得勝个路，哪儕相信佢儕得勝。阿們。講若隔壁，這个信心一定無搖動。阿們。但係一定無搖動，因為自家還世間裡歇到，恁多生事會搣自家个信心搖動，病痛會搣自家信心搖動，心中肚裡氣个，思想裡直想个，會搣自家搖動。各樣各樣个情況，會搣自家搖動，但係自家个信心無動搖个。阿們。自家个信心愛高一步，比攏總一切，摎自家跌个。因為自家得勝个人。哈利路亞！Memang時常人看到無變無辦法，2024年又講危險个日子，佢兜講，禁止个日子，但係煩惱你麼个日子，自家每日得勝。哈利路亞！上帝做了這个得勝分自家，罪無好控制自家，因為耶穌基督死在十字架，這个罪惡分耶穌打忒。耶穌贏，自家比贏个人又過贏。哈利路亞！1約翰福音5第4節，仰般講到？因為攏總從上帝个出世个。𠊎恁樣講个，毋係分做王阿子，分落落肚屎肚出世，毋係仰般。因為攏總從上帝出世，意思自家信認耶穌基督，自家從上帝个出世。阿們。打贏這个世間，攏總人從上帝个出世，打贏這个世間，世間裡有麼个？講若隔壁个，各樣各樣个痛苦，各樣各樣个痛苦在世間裡。Tapi記得，自家得勝个人，各樣各樣个痛苦可以來到自家个生命中，可以來到自家个家庭肚，自家tetap得勝。阿們！相信儕講哈利路亞！這就係自家个打贏這个世間，係用係麼个打贏？毋係喊你擎銃炮出去對，毋係喊你擎機關出去對，毋係喊你擎大馬力刀出去貼。講若隔壁个信心。因為自家無出去仰對戰，自家用信心對佢，佮自家个口話，在耶穌基督，攏總个問題，你走開，攏總个病痛，毋好無信你忒，這無信分聖靈忒，病痛出去。阿們。這就係自家个信心。信心打贏一切，因為聖經講，毋係𠊎阿平牧師講，攏總從上帝个出世打贏這个世間，因為到這都係自家个贏，自家个得勝，透過自家个信心。哈利路亞！這个第5節，係哪儕打贏這世間？除了自家相信耶穌基督个人，自家正打贏這世間。你看佢兜猛到強強威威，凶凶，tapi一下麼个生事來佢打贏緊，驚到緊，顫緊，毋敢出緊，擔心緊，自家這班个今年个前兩三年，COVID猛超个樣樣出啊，係無呢？因為麼个呢？自家知有上帝个保佑，自家得勝个人，自家敢行，佮上帝共下行，來出去。看該兜痛苦个人，自家放佢个信心項，傳出分佢知。講若隔壁知今下，毋係講COVID無還有，做麼自家看毋到緊，自家毋會知个，一樣自家麼个情況如何，傳出上帝个得勝分佢兜。阿們。從哪位傳下去？佮本人講了，毋記得了。屋下肚啊。若屋下人啊，屋下肚个啊。正過了隔壁鄰舍，正過了親戚朋友，正過了四散啊，每日巴剎買菜啊，每都好啊。傳出這个得勝分佢兜知。毋好單儕得。阿們。23年尾，聖誕記得，聖誕開始這單位出來念書，因為自家講了緊，愛緊，攏總人最無兩隻緊，帶兩隻緊，得勝緊。無人按，毋敢哈。你毋愛分這細伙子，你老公還無了，東西親戚朋友較得勝啊？愛無？愛kan？愛勤勤講啊！講得勝分佢得。阿門！哈利路亞！𠊎毋係單淨講，𠊎乜有出去傳。𠊎話講𠊎練習，練𠊎个朋友幾隻。哎，每日自家一禮拜有隻。有做無？有做。阿門。哈利路亞。哦，𠊎老人𠊎仰講，喊你節你節个年輕。講該樣人無也無這年輕，講是非了。又講到長晚長。該講兩句耶穌基督得勝人仰講。耶穌惜你，在耶穌有希望。曉講，阿門。𠊎知啦，apalagi自家樣个呢，阿姨阿姨好過強講哦，往擺後生練間呢。因為阿姨阿姨一日間講萬個，分2萬人話，佢無講該樣个話，佢就用毋鬆。來自認輸个。係無呢？你講阿姨阿姨，妹子人係過多會無？Makanya毋好單淨講價，講耶穌。阿門。哈利路亞。記得記得兩隻，一儕，你看你幾多儕，你一儕帶兩儕得勝，結果幾多儕？吂愛講在佢上神堂，阿儕佢愛相信佢在耶穌基督有得勝人。得了勝佢就有快樂，有平安，你傳了分佢，叫你上去神堂，啊，來去啊！吂使講在神堂，阿儕傳分佢知先。耶穌惜你，上帝愛死愛你，死在十字架，為了若个錯，為了若个罪。佢惜你，佢愛你，你有希望，有前途，相信佢你得勝。仰傳分佢，吂好講，哎，叫上神堂，無上神堂，落地獄，毋係樣个啦。啊，仰安到嚇人？該下你講佢知，傳佢知，毋使講上神堂，該佢就，哎，有個平安天堂了啊，有個平靜了啊。佢會問你，哎，你上尾神堂樣看你恁開心啊？該樣講佢知。啊，來嘿，啊，你念無哪，結果哪？念眼，毋係像這樣有空間，自家个信心看，該有隻人錯，你隻人錯，該隻人錯，該隻人錯，錯，念念。阿門。毋好單用信心，信心無去做，等佢冷。聖經講，無知自家去做，阿門。哈利路亞！拍手分自家个上帝。攏總上帝打贏分自家，自家得勝个人，自家還愛對付麼个？啊，自家一定愛贏自家个思想。自家最大个敵人，你還毋係魔鬼，毋係這邪靈。自家單儕个思想最大个敵人。Biasa自家想哦，這思想講毋係毋曉，佮自家心肝肚裡試个。有試咯，這試咯，剛剛試咯，這試咯，剛，毋知試剛試這，毋知麼人多个試裡試。Padahal自家得勝个人，有試咯，該試咯這。思想又講毋曉，毋曉，毋曉，哦，無可能，無可能，哦，無本事，無本事。𠊎愛講兄弟姊妹聽，在上帝个方面，從無本事，佢帶自家去本事；從無變，佢帶自家去有變；從痛苦，佢帶自家去快樂。哈利路亞！自家个思想个先贏，自家个先打贏來。自家个心中講个，先問你無个，先打贏來。因為佢無本事對个，像該罪惡啊、邪靈啊，上帝打贏自家了。這自家單儕思想，你試个自家單儕對付。自家單儕無本事對付，求聖靈分自家力量，聰明智慧分自家對付𠊎單儕个思想。阿門。哈利路亞！還愛對付麼个打贏个？自家單儕驚這驚該，咦驚該，咦驚這，打贏个。心中肚裡有聖靈過大，毋使該驚你驚。驚壞忒，發病你好好無？毋使驚，啊，你合目珠啊，溫開目珠。驚麼个？係無呢？哈利路亞！啊，還有麼个打贏个？攏總一切个情況現實，現實个搣自家弱个，自家會打贏个。毋好照該情況走，毋好同意佢。連世間个情況，攏總摎自家个信心弱，自家个信心毋好共佢同意，自家个信心愛在頂高。阿們。因為自家得勝个人，上帝使自家得勝。阿們。你這个打贏一切个情況，打贏自家个灰心，自家毋甘願个心，自家不安人个心，自家惱人个心，攏總自家會打贏來，變自家一隻愛个心，一隻同情人个心，一隻愛扶人䟘个心，攏總自家會打贏，該毋好个自家打輸个，放佢輸。阿們。哈利路亞。自家灰心，自家人恁樣灰心。呀，這攏總係自家多佮上帝親密，一定自家得到佢个恩典，得到佢个聰明智慧，仰般人來對付一切个世間一切个情況，毋好个情況。自家也你愛多多來佮上帝親密，多多來佮上帝禱告，讚美主，祈禱佢分自家个靈感，分自家个聰明智慧，來對付一切世間裡个。哈利路亞！阿們。Jadi第一自家愛麼人？愛跈上帝，一條心跈上帝，一條心跈上帝个話，一條心信守上帝个話。在這聖經肚裡講，一條心愛信守，一定毋好擔心，因為聖經肚裡帶自家得勝个話。阿們。哈利路亞。在Bilangan書32第10節，這个上講上帝不壓佢罵。但係呢，因為佢帶這个以色列人在摩西个出，所有有滿了猶大人，佢講啊，所有20歲頂高个，無好落迦南地。但係呢，因為佢兜無一條心，無專个心跈上帝。20歲底下个班人，正有好落迦南地，上帝請出分佢个。除了兩隻人，安到約書亞佮迦勒，正有好帶隊落。但係呢，這兩隻人無有好落呢，因為這兩隻人，在該个聖經講，除非這个迦勒佮這个約書亞，正有好落迦南地內，上帝請出个，因為佢一條心跈上帝。攏總兄弟姊妹愛去得勝个路，愛一條心跈上帝，一條心相信上帝个福音，一條心相信上帝个話，自家一定去得勝个路。因為恁多人得毋到這个上帝分个得勝，記得，上帝惜自家，喊自家，選自家，分自家得勝。恁多人得毋到，因為佢無一條專个心。有擔心，有愁个心，makanya得毋到佢个得勝千萬。愛得勝千萬，自家一條心，像該个約書亞佮迦勒，一條心跈上帝。但係佢一條心跈上帝，因為佢聽了上帝講話，這个迦南地攏總就係分你這班人。當佢派12儕落去捕這个迦南地个肚个地，哇，該10儕講，12儕一樣看一樣个情況，看一樣个人，看一樣个肚个利息，攏總个肚个麼个東西，哇，肥肥靚靚，佢个果子靚靚強強，哦，恁好。但係該10儕講，佢講，該肚个人恁得人驚，恁大，了大人物樣，會食人樣，自家了个草蜢樣樣，打毋贏佢，佢講，毋好去。轉來佢情報分這安到摩西知，10隻人看到講毋好个，但係兩隻人，約書亞佮迦勒，無同意該肚个情況，嘿，該肚个人慢慢恁得人畏，恁恐怖，大力士，自家無講過對佢一樣，但係佢一條心跈上帝，上帝講了該肚迦南地，佢會分這班人。佢相信一條心，makanya這兩個人能夠落到迦南地，佢一條心相信上帝个話。該10隻看到單得人驚，佢講自家了草蜢樣，打佢毋贏，無落。在沙漠肚个死忒。約書亞佮迦勒帶這20歲底下這班落迦南地。因為約書亞佮迦勒跈上帝一條心，鄉中兄弟姊妹跈上帝，愛有一條心，一定毋好有擔心，一條心。阿門。𠊎往擺信主，佢兜仰般講，信好信好信，毋好緊樣，好樣毋會信。愛信到一條心。阿門。哈利路亞。你毋愛信主，你信麼个呢？你係講𠊎知？這造天造地个主，自家毋愛信，你信个啥？信你老公，老公暫時个，假使面講緊佢走，離開自家。但係上帝毋識離開自家，毋識放忒自家。信若个錢財，信若个家產，自家个時間一到，攏總都無用。阿門。你想帶落啊，落个兩米得啊，分人撬啊，分你啊。著無？著kan？或者帶你走kan？你係信佢，依靠佢？依靠耶穌基督，得到永久个生命。哈利路亞！相信一條心上帝个話，相信了，自家有毋一樣个看法，自家个看法佮攏總世上个人會毋一樣。該十儕个看法，打正看到壞，看到毋好个，該兩儕个看法毋相同。講，喂，毋係，自家前進，自家吞手佢兜。雖然你看到佢無精打采對戰，自家欲對佢贏，但係自家過相信上帝个話，自家對佢，自家一定贏佢講。這兩隻看法毋相同。自家做上帝个anak，自家看法毋好佮biasa人一樣看法。佢兜講，哎喲，無本事哦，哎喲，無變哦。自家看法毋好照佢，有變，有本事，因為在耶穌基督有得勝。馬上佮佢同意，無本事，瞎哦，弱哦，無可能哦，在耶穌基督有可能，毋好佮佢做同意。阿門。哈利路亞！拍手分自家上帝。自家个看法毋好佮世上有無个人一樣，因為自家有上帝，愛有分別，愛有相信上帝个話，前進，像這兩個人前進，該十隻講無變哦，自家打佢毋贏哦，一定打輸佢哦，佢兜了大力士樣哦，了大人物樣哦，自家了草蜢樣哦。Tapi這兩個伙講，嘿，毋好看樣講無贏，自家一定去對戰，自家一定贏。因為佢同在自家个全能个主。這看法毋相同，自家愛像這迦勒佮約書亞樣个看法，自家大大得到千萬个得勝，拍手分自家个主耶穌。哈利路亞！兄弟姊妹，得千萬个得勝。有病痛緊當晝，有問題，相信上帝能夠醫治兄弟姊妹。阿門。𠊎請攏總兄弟姊妹較勤較苦个上來。自家毋好同意佮自家个情況。哎喲，𠊎腰骨痛啊！哎喲，𠊎腳痛啊！哎喲，恁渴啊！毋好佮佢同意。自家个信心愛贏過佢。自家个信心講，𠊎腳𠊎無身可以弱，𠊎个信心毋好弱，𠊎个信心一定會強，𠊎个信心帶𠊎得勝。阿門。口話講个好个，毋好講較壞个。時常自家盡肯講，哎呀，無變，哎喲，你恁橫聽，哎喲，你無用哦。自家个嘴，係中國話講个老人講係心之嘴，你講麼个就成麼个，有權柄自家个話。自家个話，雖然自家細伙橫聽，哎，𠊎細伙有用，有前途。阿門。自家个細伙上个橫聽，嘿，𠊎細伙真正係全能，上帝祝福佢，有前途。毋好講，哎，你無用，哎，無變啊。這細伙講，𠊎係日後愛做飛機師，佮佢爸講佢做掃把師。結果才做掃把師。意思麼个？佢前途看到佢有前途啊，這細伙啊，有个夢想啊，好个啊。Tapi厥个老人講，哎，無影無跡，你無用，無可能。結果乜真無可能。注意，注意，自家个口話，自家个孫，自家个細伙，講好話分佢。明日再好好講。哎，明日，這會話恁毒。一段福音講自家个嘴最毒，自家个話，自家舌嫲最毒。無骨啊，變來變去啊。毋著，也會著。舌嫲無骨，學學有骨个來。仰般人學學有骨？上帝个話來放佢有骨。因為舌嫲，係个聖經講了細細个火一點著啊著，係你無注意燒一大山。船，一个做到遠遠个一大貨船，遠遠面前个做佢曉拗个船去啊位去啊位，這了自家个舌嫲。這口話愛好好講。講過上帝个話語來，攏總个病痛乜自家無奈何，攏總个情況乜自家無奈何，自家可以講，腓立比3:14，攏總一切，𠊎能夠開，𠊎能夠擔，因為耶穌基督分𠊎全能个力量，恁樣講正著。耶穌膏抹𠊎，聖靈膏抹𠊎，帶𠊎去得勝个路。恁樣講正著，莫講哎喲，忒咯。阿門。哈利路亞！自家來唱條歌來讚美主。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你，若話語感動𠊎个心裡。若話語照光𠊎，若个光牽帶𠊎，𠊎愛跈若个路，跈主耶穌个路。 上帝帶自家得勝个路，瞨目能夠看，阿門。殘廢能夠行， 阿門。 耳空聾能夠聽， 阿門。 攏總上帝能做。 阿門。 今當晝攏總兄弟姊妹，𠊎毋知若个麼个病，𠊎毋知若个麼个痛苦，但係上帝能夠醫治你。 阿門。 係哪儕知道有發病，你也敢sama錯人，哎，有發病病痛个，𠊎請你企䟘來。有發病儕，無發病儕毋使企。有發病儕企䟘來，無發病儕毋使企。有痛苦儕正企䟘來，無儕毋使企。𠊎相信上帝愛做工，因為無有講無可能對上帝。上帝全能愛醫治自家，今當晝若个病痛，佢愛醫治你。若个心中全係向上帝个去。𠊎請𠊎个同工可以上來，𠊎个同工可以去禱告分這个企䟘个人。係講無去錢，毋好計，𠊎這當个禱告也一樣上帝做工。上帝大。 哈利路亞。 上帝能夠醫治自家。今當晝佢愛做神蹟分自家。哈利路亞！聖靈你做工。哦，拉巴拉巴拉巴西基拉巴達卡拉呀拉布。哦，拉巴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 西基拉巴達卡拉巴。哦，拉巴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 西基拉巴拉拉拉拉拉拉。哦，拉巴拉巴西基拉巴達卡拉呀拉巴巴巴西。西卡拉巴拉巴巴巴巴巴。聖靈你下來做，聖靈你同𠊎同在，聖靈你摸觸佢兜，聖靈你醫治佢兜，有病痛个，麼个病痛哦哈？今當晝聖靈同在个，聖靈摸觸若病，聖靈看著若病，透過耶穌基督个鞭傷，打發若病。哦，拉巴拉巴拉巴西得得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 ，西卡拉巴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 西得得得得得得得。哦，拉巴拉巴拉巴西卡拉巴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 西卡拉巴拉。哦，拉巴拉巴拉巴西得得得得得。麼个病哦，聖靈同你同在，聖靈醫治你，在耶穌基督全能个主，將若病打發，將若病趕走，痛苦也好，若問題也好，佢同你同在，帶你得勝，麼个病也好，在耶穌基督个名，今當晝，大神蹟，大神蹟發生，大神蹟發生，大神蹟發生。哦，耶穌个鞭傷，醫治你，耶穌个鞭傷，醫治若病，麼个病也好，腳痛、腳軟、心肝頭痛、心肝頭毋定、頸筋痛、腳軟，攏總耶穌醫治你，在耶穌基督个名，醫治你，醫治你，同你同在，在佢个鞭傷，打發若病，在耶穌基督个名，若个身體得健康，得健康，得健康。因為無有講無可能對耶穌基督。哦，佢个神蹟流下，佢个神蹟流下分你，佢个神蹟充滿到𠊎个心中，佢个身體健康流下分你，身體健康流下分你。哦，佢个神蹟分你接，接佢个神蹟，接佢个神蹟，接佢个神蹟，在耶穌基督个名，醫治你。哦，拉巴拉巴拉巴西卡拉巴，哦，拉巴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 西，希拉巴拉呀拉布，哦，拉巴拉巴西卡拉巴拉呀，哦，拉巴拉呀拉，哦，拉巴拉巴西卡，哦，拉巴拉呀拉巴西。哈利路亞，哈利路亞。哦，醫治，醫治，聖靈摸觸，聖靈有在若个身邊，聖靈有同你牽手，聖靈有在若个，聖靈有同你同在，聖靈有醫治你，聖靈醫治你，在耶穌基督个名，在耶穌基督个名，看若病，醫治若病，哦，若个痛苦，佢同你醫治，若个痛苦，佢同你同在。佢開路分你，可能你禱告了恁久，上帝無答應，哦，了上帝無睬你樣，但係今當晝，佢來到若个身邊，佢同你同在，分你力量，過若个問題，可能若个家庭肚、公婆个方面有問題，你禱告到了恁久了，哦，上帝乜有看顧，今當晝佢看顧你，今當晝佢醫治你，佢恢復若个心，恢復若个心，分你平安，分你健康，帶你得勝。哦，拍手分自家主耶穌，齊家企䟘來，齊家企䟘來，齊家企䟘來，拍手分自家主耶穌。哦，拉巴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 西，嘿，拉巴拉呀拉巴西，嘿，拉巴拉呀拉布。哈利路亞，哈利路亞，哈利路亞。西卡拉巴拉巴拉巴西，嘿，拉巴拉呀拉布。感謝你，聖靈个相信，攏總若个子女今當晝有發病个，得到身體健康。 阿們。 家庭有問題，佢个單儕有苦衷有問題，你已經恢復佢个心了， 阿們。 你已經有佢个同在了， 阿們。 有開路分佢了。感謝這个牽，這个教牧，這个牽帶，在這个客家聚會，𠊎兜愛轉，𠊎相信上帝無離開𠊎兜儕。 阿們。 𠊎兜儕吂離開這个位所之時，𠊎兜感恩，𠊎兜𠊎个奉獻來，在耶穌基督个名，親像這个奉獻，做主个工作。攏總兄弟姊妹們，擎䟘雙手來，自家來接天父个平安、健康、快樂，充滿落若个心中。主耶穌惜自家，毋識離開自家。佢顯出這个，佢死復活，使到自家得到永久个生命。聖靈毋識離開過你，時常在帶自家个得勝个路。在耶穌基督个名，自家感恩，自家禱告，相信者得到者，齊齊來講，阿們！哈利路亞！請坐。